สบายดีทุกคน ยามมื้อแลงเนาะ ตอนนี้เป็นเวลา 4 โมงกว่าแล้วทุกคน แต่ว่ายังแดดขนาดเนาะ มื้อนี้ก็ออกมาเบิ่งข้าวทุกคน อันนี้ข้าวเป็นนาไฮ่ใหญ่ของเฮาเนาะพี่น้อง สองไฮ่ กำลังออก กำลังงามเด้อทุกคน แบบบ่ถี่บ่ห่างเนาะ ออกแบบ ออกงามอีหลีอะทุกคน เสียงก็จะบ่ค่อยมีปานใด พุ้น บ่าวน้ำเพิ่นนั่งตดโปดอยู่พุ้น อันนี้เป็นนาไฮ่กกจิกเนาะทุกคน ที่เฮาดูดเมื่อก่อน 3,500 ก็โอเคเด้อทุกคน ฮะ อุ๊ย ส่ำนี้ก็พอแล้วเฮ้ย นาเฮาบ่ได้งาม จะสิหว่านถี่หยังกะด้อ ข้อยน่ะมักส่ำนี้น่ะ ข้อยบ่อยากได้ถี่เด้ ส่ำนี้น่ะโอเคแล้วสำหรับข้อยอะ มันยังออกบ่เบิดหรือเปล่า ฝนเฮาก็ตกมาใส่เนาะพี่น้องเนาะ บางโตมันเลิก มันกะอาจจะยังบ่ทันได้พ่นขึ้นมาเนาะ ก็สิเป็นนาไฮ่ใหญ่ ไฮ่หนึ่ง แล้วก็ไฮ่สอง อันนี้ไฮ่ที่สองนี่ลงพุ้นไป 35 กระสอบ นี่เห็นไหม แต่ว่าปีนี้น่ะสิไคกว่าปีก่อนอยู่พี่น้อง เพราะว่าปีนี้เฮาได้ปุ๋ยฮองพื้นแหน่ ได้พุ้นลงแหน่ มันก็น่าสิงามเนาะพี่น้อง ไฮ่นี้เฮาก็ลงแต่เขตมันบ่อยากงามนี่ เห็นบ่ เขตมันบ่อยากงามปานใด บ่าวเอื้อก็ลงไป 15 กระสอบ แต่ว่าไฮ่นั้น 35 กระสอบ พอออกมาเฮ็ดนานั่นนี่ก็อยากเฮ็ดนาไฮ่ใหญ่พี่น้อง กะคงหลายปานใด เราถามเจ้านั่นเลยก่อน อันใด เราสิปรับให้บ่รอน อันรอบนั้นน่ะ คือความหมายนั่น ตอนนั้นนั่น ลาวถามข้อยน่ะ ลาวว่า อันนาไฮ่ตัวเทิงนี่ ไฮ่ตัวนี้นี่ ไฮ่ตัวนี้นะ มันถืกน้ำอยู่บ่ ข้อยละว่ามันบ่อยากถืกปานใด ลาวว่าบัดนั้นจั่งสิปรับให้ บัดได้ออกไปเฮ็ด บัดได้ออกไปจั่งสิปรับให้ ลาวว่าแนวนี้ แล้วบัดนี้ลาวออกมาแล้ว ลาวละถามเลยว่า ข้าวน่ะนาไฮ่นั่นน่ะหว่านแล้ว ข้อยก็เลยว่าหว่านแล้ว มันสูงมันมีแต่ต่ำ ลาวว่าหว่านแล้ว แล้วก็เลยว่า หว่านแล้วก็อย่าแล้ว ลาวว่า แล้วก็ ข้อยก็บอกลาวให้ลาวกวดไว้นี่น่ะ นำแคมนำหยังมันน่ะว่า บอกลาวให้กวดลงมาพี้ ลาวว่า ก็ข้างมันนี่ลาวแล่นให้สองรอบพุ้นได๋ ข้างมันนี่ มันจั่งได้ส่ำนี้ได้ ของแนวน่ะคือแนวนี้แล้วเนี่ย มันดินเจือนลงแล้วมันก็สูงแม่นบ่ น่ะ คือซุมนั้นน่ะ ลาวก็แล่นให้สองรอบ ข้อยว่าเน้นลงให้ข้อยแหน่ คือความหมายว่า ลดน้อยละน้อย ก็ให้ตัดไปเนาะ อันใด คันนาน่ะ พอแล้ว เขาว่าบ่ต้องเอาอันนั้น มันดินทรายเด้อเฮ้ย เจ้าอย่าอันเจือนมันหลาย นี่ถูกวางอยู่นั่น บ่ได้ ปานขึ้นโลด เขาเจ้าเฮ็ดให้โอเคอยู่พี่น้องเจ้านี่นะ คือความหมายว่าสั่งแนวใดก็ได้แนวนั้นเนาะ ก็คักอยู่ มันบ่ได้หาดหรือว่ามันยังคือเก่าอยู่ ยัง มันก็เต้นเขา มันบ่มีไฟ มันต้องให้มันหลัก หนึ่ง โอเคอยู่ ส่ำๆ นี่ นี่ก็ส่ำนี่ก็ก่อนนะว่า ในกองปูนน่ะมันน่ะ ห้วย กองปูนมันจะเค็มเลย ตามที่เบิ่งกระจาย มันจะเค็ม ของเนี่ยมันบ่มีน้ำจักเทื่อ ถ้ามันมีน้ำน่ะ มันก็โอเคเนาะพี่น้อง เด้น่ะเฮ้ย มื้อนี้มันห้องก็ขึ้นใหม่นะ เห็นอยู่น่ะ มันยังสิมีขึ้นอีกอยู่ได๋ ของเนี่ยว่ามันฟังเลิกขึ้น มันก็พ่นขึ้นมานำหลังอีก ได้เงินซะก่อนทุกคน เดี๋ยวเราจะเบิก ที่จริงนะไฮ่นี่ก็ไถได้ได้หาก แต่ว่า โอ๊ย อย่ามัน บ่ไถก็อย่า ป้าอันกว่าเฮ็ดไฮ่นี่ใหญ่อยู่ ใหญ่กันนัก นักน้ำทั้งที่ มันพอดีกระเทินเฮ้ย อันนี้ก็มันได้คันตัวนั้นแหละ มันได้คันไว้ล่ะ เขาบ่ได้มันจะเตือน มันบ่ทันออก บ่ใหญ่นะ ถิ่มเนี่ยนี่ก็ไข่โอเคเด้ ไข่ก็อยู่เฮือน เราเบิ่งยามใดก็บ่ออก โอ้โห บ่ได้เจ้าแคม หญ้ากำลังขึ้น เห็นแนวนี้สิคือๆ แหน่จักหน่อยเนาะพี่น้อง มันเริ่มเขียว เริ่มหยัง เริ่มงาม งัวก็บ่เข้ากินปานใด เข้าเล็กน้อยไง เออ มันบ่ได้เข้าเป็นอันนั้น เอาติคานี้ เออ ก็ค่ากกอีเมงแล้วนี่ ตัดเชิงมานี่ นี่ นี่ ตัดเชิงมานี่เลยเด้นี่ ใหญ่โพดบ่ บ่ใหญ่ดอก นี่ แล้วก็จั่งแบ่งขึ้นไปใส่กกอีเมง จะว่าได้ ตัวนี้เชิงมานี่ แล้วก็ตัวพุ้นก็พุ้น เอาสาม สี่ ห้า หกไฮ่ เป็นอีกไฮ่หนึ่ง แต่ตัวนั้นจะเป็นไฮ่น้อยยาวพุ้น สามไฮ่ แบ่งให้มันได้สามไฮ่ ไฮ่เทิงนะ นี่เด้ นี่ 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 คันมีเงินก็แบ่งให้มันได้สามไฮ่ เออ ดินขึ้นปีเดียวเนาะ ข้างหน้านี่คือมันทางเที่ยวอะนะ เออ ดินทรายมันสิเฮิงอีหยัง หมดมากกว่านี่ไฮ่หนึ่ง ก็เขตนั่นขึ้นมานี่ ไฮ่นี่ก็สงสัยสิขึ้นมาฮอดเทิงพี้บ่จ๊ะ กกว่านะ ฮอดกกกุ้งโลด กกว่านะ ให้มันอยู่กลางไฮ่โลด กกว่านะ พี้ ให้มันขึ้นมาพี้ จ่งไว้ฮ่มเฮ้ย ห้องนี้ข้อยสิเอากกกุ้งออก นี่ ไฮ่นี่ก็เซิงมานี่ นี่ เซิงมานี่ พุ้น กกอีเมงพุ้น เซิงมานี่ ไฮ่นี้ก็เป็นน้อยยาว เป็นไฮ่ยาวตัวนี้ โอ้ย ส่ำนี้ก็โอเคแล้ว งัวเขากัด งัวเขากัด นี่พวกนี้ กัดแหน่จักหน่อยนั่นแหละ เฮ้ย เฮ้ย เฮ็ดจั่งใด อัดแล้วก็นั่งนำ มื้อหน้าเขาสิถือสารมานำ กระด้งเขา กระด้งเขานี่บ่จ๊ะ นั่นหลักจะพังนั่นบ่แข็งแรงนะ ไปพี่น้อง เดี๋ยวเฮาก็สิได้เลาะอวยกลับเมือ ต้นหมากม่วงปีนี้บ่ได้กินหมากจักหมาก โอ้ย อย่ามาเว้าเด้อ ต้นหมากม่วงแม่ข้อย แม่เจ้าก็เจ้าบ่ได้กิน กินกะหญ้าไว้แยง ก็สิซื้ออันยาฆ่ามาหว่านซะไว้ มาว่า ออกงามอยู่พี่น้อง กำลังพอดีสำหรับข้อย แต่บ่าวน้ำเพิ่นว่าอยากห่าง ไม่นะ พอดีงามอยู่ ฟู เฮ็ดอ้อยซ้อยอยู่เนาะพี่น้อง มันก็ยังออกบ่เบิดดอกทุกคน มันกำลังตั้งหน่อ นี่คือแนวนี้นี่ มันกำลังตั้งหน่อ นี่ อีหยัง คันนา คันมาตัด ก็ตัดเชิงไปนี่แล้วนี่ บอกว่าขวาง คันขวาง น่ะ มองเพิ่นว่าวิดีโอจะมี เฮ้ย ปีหน้าละหว่านผู้เดียว โอ้ย วิดีโอจะว่า ดีบ่ น้ำหนองอ้ายก็ยังบ่ได้เต็มอยู่พี่น้อง แต่ว่าน้ำหนองก็นี่บ่บกจักเทื่อเด้ทุกคน ป๊าด ปลาซิว โยะยะ โยะยะอยู่เฮ้ยผู้ ปลาซิวหรือปลาค่อเลี้ยงลูก เออ นะ ไฮ่หนองนี่งามงาม งามโพด จั่งเลาะยามมื้อเช้า แต่ว่าเพิ่นมาเลาะยามมื้อแลง บ่มีเวลาพี่น้อง ยามมื้อเช้าพัด ตื่นมาไปเฮ็ดนั่นเฮ็ดนี่ก็สวยแล้ว เขตตัวนี้งามเด้อทุกคน นาเฮานะ งามสุดตั้งแต่เฮ็ดมาก็คือพังขางทั้งเทิงนี่งามสุดเลย นี่ เจ้าหว่านอะไรจังพอดีสา บัดหว่านน่ะเจ้าของก็คือหว่านห่าง ตัวนี้เป็นพันธุ์ของอ้าย ส่วนตัวนี้เป็นผักของเฮา พอดีอยู่ดอก พอดีงามนะ มันก็เขียวและใจอยู่เนาะพี่น้อง อาจจะเวลาเบิ่งในกล้องน่ะอาจจะบ่เห็น แต่ว่าเบิ่งตัวจริงนะเห็น พอดี บ่ถี่บ่ห่าง เดี๋ยวจะให้เบิ่งใกล้ๆ นี่นะ เห็นบ่ล่ะพี่คน นี่ ก็ไม่ถี่ไม่ห่างนะเนาะ ขนาดนี้เนี่ย งาม ขนาดนี้กำลังพอดี เหลือแต่งัวเข้ากิน งัวน่ะก็อ้อมไว้ไปซ้ำนี่แล้วก็ยังเข้ากินอยู่พี่น้องเอ้ย ว่าพื้นอยากเฮ็ดนะ ให้ใหญ่มันก็อยากเฮ็ดแหละเนาะพี่น้องเนาะ หากพังเบิ่งตู้เงินนี่ล่ะ จะคอยเฮ็ดไปเรื่อยๆ ปีละไฮ่สองไฮ่พุ้นละ บัดเฮาเฮ็ดเฮือนแล้วพุ้นละ เฮาจั่งสิเฮ็ด หากเว้ากันไว้ดอกว่าอยากเฮ็ด อยากได้นะไฮ่ใหญ่สินะ เออ มันคั่วง่าย ฝุ่นผุย เอาลงแบบสบาย โอ้ย ไต่ลง ไปเนาะพี่น้อง คลิปนี้สิอำลาพาจากในการมาชมข้าวสองเฒ่าไว้ส่ำนี้ก่อนละกัน เบิดสู่คู่สู่คน เพราะว่าตั้งแต่ฝนตก จักเทื่อก็เฮ้ย สองเทื่อ สามเทื่อเนาะ ในอัน ฝนตกดูแล้วเฮาก็เลยออกมาเบิ่ง เพราะว่าอยู่บ้านนะเฮาก็ตกเทื่อเดียว แต่ว่าอยู่นานี่ตกดูจ้าทุกคน อู้ ฟีลมันได้ โอ้ นั่งอยู่หัวต่อ โตดโปด เอ้า พอสิตก กระทุน โอเคทุกคน